이제 스마트하게 음악 듣자 음악과 가사가 동시에 지원되는 알송 앱을 소개해드리겠습니다 알송은 아이폰 내의 음악 프로그램과 연결하여 음악을 재생시켜주는데요 전체적으로 기본 아이튠즈의 UI와 동일합니다 재생 목록, 가수, 앨범별로 나눠져 있어 간편하게 음악을 찾으실 수 있습니다 알송의 가장 핵심적인 기능은 가사 지원이 가능하다는 것인데요 가사를 검색해서 한 번만 등록해주면 와이파이나 3G가 없어도 가사를 보실 수 있습니다 또한 흘러나오는 음악에 맞춰 싱크 가사가 파란색으로 나타나니 참 편리한 것 같은데요 이제 가사 지원이 가능한 알송 앱으로 더 편리하게 음악 감상을 해보세요 널 향한 사랑은 멈추질 않아요 세상이 끝나도 지금 내가 하는 얘기 널 아프게 할지 몰라 아마 날 죽도록 미워하게 될 거야 내가 예전같은... 내가 예전같은... 한글자막 by 한효정